सूर्य उगवतो तेव्हा फक्त दिवस सुरू होतो. सूर्य उदयस्ते केवळ रोज मगल होतो. पण झाडे उगवतात तेव्हा चांगले दिवस सुरू होतात. आणि चिट्टू नाटते रोज इंका मंगलमय होतो. झाड हमखास फळ देतं, फूल देतं, पान देतं. చెట్టు మంచి మంచి పళ్ళు ఇస్తుంది, పూలు ఇస్తుంది, ఆకు ఆకులు ఇస్తుంది, నీడని ఇస్తుంది. పక్షాన్న కూడా రాణ్ దేత పక్షులకి ఆకుపచ్చటి అడివిస్తుంది, నీడని ఇస్తుంది. శ్వాస సటి ఆక్సిజన్ దేత శ్వాసకు ఆక్సిజన్ ఇస్తుంది. సగళా గోష్టి దేత ఝాడ్ మంచి ముచ్చట్లు ఇస్తుంది. ఆయిచా మాయన ఫక్త ఝాడ్స్ కర్త ఆప్లే లాడ్ ఆయిచా ఓకే అమ్మలా మనల్ని లాలిస్తుంది. ఝాడ్ అహే ఔషధ, ఝాడ్ అహే దేవ్. చెట్టు అంటే ఔషధం, చెట్టు అంటే దైవం. ముందు పుడిచా పిడిచా ఆరోగ్యసటి 10 ఝాడ లావున్ ఠేవ్. పుడిచా అగ్లి పీడి కే లియే 10 పేడ్ లగా కే లగా. ఓకే, ముందు తరాల ఆరోగ్యం కోసం 10 చెట్లు నాటండి. నంత ఝాడ్ అహే తరజ్ అప్లి వాడ్ అహే. ఎందుకంటే చెట్లు ఉంటే మన అభివృద్ధి కూడా ఉంటుంది, జీవితం ఆనందమయం అవుతుంది. ఇప్పుడు నేను కలిసాను ఒక గ్రేట్ స్టార్, మై గ్రేట్ ఫేవరెట్ హీరో, గ్రేట్ హ్యూమన్ బీయింగ్, ద గ్రేట్ పొలిటిషియన్ అండ్ గ్రేట్ హార్ట్ బై హార్టెడ్ మై ఫ్రెండ్ మిస్టర్ పవన్ కళ్యాణ్ గారు. ఇప్పుడు మాట్లాడాను, కలిశాను. నేను ఇప్పుడు బాంబే నుంచి వచ్చాను ఎందుకు అంటే వృక్ష ప్రసాదం యోజన స్టార్ట్ చేసానికి ట్రై చేస్తాను. ఇప్పుడు మహారాష్ట్రలో నేను సిద్ధి వినాయక్లో, దౌడుషెట్ హల్వాయిలో, మహాలక్ష్మిలో అదే అభిషేక్ చేసేవారికి ఒక వృక్ష ప్రసాద్ గిఫ్ట్ ఇస్తే బెటర్. అదే ప్రోగ్రామ్ నేను ఇప్పుడు షేర్ చేశాను మిస్టర్ పవన్ గారితో. He likes very much and he is thinking about that, and it must be he will be started in Andhra also, and it will be great news. And in agli pidhiyon ke liye ek bahut acha kaam hoega. Jaise temple lakho salo hazaro salo se chalte aaya hai, waise vruksh prasad ho shuru ho jayega. To ye paryavaran rahega, ye oxygen rahega, ye phal phul rahega, ye pura పర్యావరణ జిందా రేగా తో ఆద్మీ జిందా రేగా తో హ్యూమన్ బీయింగ్ కి లియే సబ్సే అచ్చా కామ్ మిస్టర్ పవన్ గారు కర్నే వాలే హై. తో ముజే బహుత్ ఖుషి హో గయి ఆజ్ ఉన్కే సాత్ మీటింగ్ కర్కే. తో ఐ యామ్ వెరీ హ్యాపీ, థ్యాంక్ యూ వెరీ మచ్ పవన్ కళ్యాణ్ గారు. అబ్ భగవాన్ ఆప్కో బహుత్ యశ్ దో ఔర్ గాడ్ బ్లెస్ యూ. అండ్ మరాఠీ మే ఝాడ్ మత్లబ్ పేడ్ మత్లబ్ చెట్టు, తో ఝాడ్ బ్లెస్ యూ. థ్యాంక్ యూ వెరీ మచ్.